ఇంట్రెస్టింగ్ గా ఒక మంచి కవిత చెప్తా, అది కూడా నా చిన్ని తల్లి మీద. వింటారా? నాలో నువ్వు ఊపిరి పోసుకొని నా ఒడిలో కన్నులు తెరిచిన క్షణం నుండి నా ఊపిరి ఆగిపోయి నేను కన్ను మూసే సమయం వరకి నా లోకమైనావు నా చిన్ని తల్లి. నాపై నీ మొదటి ముద్దు, నీ చిన్ని చిన్ని మాటలు, బుల్లి బుల్లి అలకలు, చిన్ని చిన్ని అడుగులు, మరెన్నో అలకలు, నీ నవ్వుతో 1000 వసంతాలు ఒక్కసారిగా పులకరించిన నా హృదయం, ఇల్లంతా గలగలలాడుతూ ప్రతి క్షణం ఆట పట్టించే నువ్వు నా జీవితంలో ప్రతిరోజు ఒక పండుగలా మార్చేశావు చిన్ని తల్లి. నా కన్నీటి బొట్టును చూసిన ప్రతిసారి కారణం అర్థం కాకపోయినా కన్న తల్లిలా తల్లడిల్లిపోతూ నీ చిట్టి చేతులతో ఆ కన్నీటి బొట్టుని తుడిచావు నా చిన్ని తల్లి. ఆ కన్నీటి బొట్టును తుడుస్తూ నాకు నాన్నవయ్యావు నా చిన్ని తల్లి. అమ్మా నాన్నలు మనతో జీవితాంతం ఉండలేరని వాళ్ళలాంటి ప్రేమ నీ రూపంలో మళ్ళీ నాకు ఆ దేవుడిచ్చాడు చిన్ని తల్లి. అందుకేనేమో నీ ముందు పసిపాపనైపోతా, నీ ఒడిలో అలా నిద్రపోతే చాలు అనుకుంటా. నాకు బాధ వచ్చినా ఏడుపొచ్చినా నీ ఒడిలో అలా పడుకుంటే నాకున్న టెన్షన్స్ అన్నీ కూడా అలా మైమర్చిపోతాను నా చిన్ని తల్లి. ఎవ్వరూ లేని నా జీవితంలో తోడుగా వచ్చావు, కొండంత ప్రేమను గుండెంత ధైర్యాన్ని ఇచ్చావు. చిది వరకు ఈ తోడు నీతోనే ఉంటది నా చిన్ని తల్లి. నువ్వు లేని ఈ లోకాన్ని ఊహించుకోలేను నా చిన్ని తల్లి. ఎలా ఉంది నా కవిత? కామెంట్ చేసి చెప్పండి. నా బంగారు తల్లి మీద నాకున్న ప్రేమను ఇలా కవిత్వం రూపంలో తెలియజేశాను. మరి మీ లైఫ్లో కూడా ఇలాంటి బంగారు తల్లులు ఉంటే మరి ఇంకెందుకు ఆలస్యం, మీరు కూడా ఒక కవిత్వం స్టార్ట్ చేయండి, నాకు ట్యాగ్ చేయండి, నేను కూడా చూస్తా. అండ్ మన లైఫ్లో ముఖ్యమైన వ్యక్తి మనల్ని వదిలిపెట్టి పోయారని అస్సలు బాధపడకండి. ఇలాంటి చిన్ని తల్లుల రూపంలో మరెన్నో చిన్ని తల్లులు మీ జీవితంలోకి వస్తారు. నా జీవితం నా చిన్ని తల్లి రాకతోనే మారింది. అలాగే మీ జీవితం కూడా తప్పకుండా మారుతుంది. మారాలని ఆ భగవంతుడిని మనసారా వేడుకుంటా. పేరెంట్స్ కున్న ఫ్రస్ట్రేషన్స్, ఎన్నో టెన్షన్స్ ని పిల్లలను చూస్తే చాలు అవన్నీ గాల్లో కలిసిపోవాలి. అప్పుడే అసలు నిండుతనం, అసలు హ్యాపీనెస్. ఫైనల్ గా బీట్రూట్ క్యారెట్ జ్యూస్ అయితే చాలా బాగా వచ్చింది. మీరు కూడా ట్రై చేయండి. ఉంటా, బాయ్ బాయ్, మళ్ళీ కలుద్దాం.